โมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง ธัมมัง สังฆัง ธัมโม สักกัจจัง โสตัพโพติ ติ ขอน้อมไหว้คุณพระศรีรัตนตรัย ขอถวายความเคารพครูบาอาจารย์ พระสงฆ์องค์ข้าเจ้าทุกองค์ ขอความสุขความเจริญในศีลในธรรมจงบังเกิดมีแด่สามเณร ตลอดถึงคุณแม่น้อย ผู้เป็นเจ้าภาพตั้งกองบุญอุทิศไปหาผู้มีพระคุณ กะขอเจริญพรท่านอาจารย์ศิลวัฒน์ ตลอดถึงญาติโยมทุกคนทุกท่านที่ได้มาร่วมไหว้พระฮับศีล ฟังสูตรปริตมงคลในแลงของมื้อนี้ มื้อนี้อาตมาภาพได้รับนิมนต์จากพระอาจารย์อ่างคำ ซึ่งเป็นเจ้าอาวาสวัดโพนสวรรค์ เพิ่นว่าให้มาร่วมงาน และก็นิมนต์มาเทศน์ ก็ดังที่เฮาทั้งหลายเข้าใจ ฮับรู้ฮับทราบ มื้อนี้เป็นมื้อตั้งบุญอุทิศ สิเว้าไปหาผู้มีพระคุณ คือพ่อคือแม่หั่นแหละ ที่ล้มหายตายจาก โดยความเป็นฮอดคิดถึง เป็นห่วงเป็นใย คนคิดฮอดผีนี่ เฮ็ดบุญนี่แหละไปให้ คันผีคิดฮอดคนจักสิเอาหยังมาให้ บอกเลขบ่ คนคิดฮอดนี่ เฮ็ดบุญไปให้ ก่อนญาติโยมสิได้ฟังเนื้อในใจความเกี่ยวกับบุญมื้อนี้ มื้อนี้เฮาเฮ็ดบุญอุทิศ ก็สิเว้าแล้ว บุญอุทิศนี่มีมาแต่ไส มีมาแต่เฮิงปานใด ญาติโยมว่า มีมาแต่เฮิงปานใด บุญอุทิศนี่ ผู้ใดฮู้ แม่ออกแม่ต้นฮู้อยู่บ่แหละ พ่อย่าศิลวัฒน์ก็ฮู้อยู่บ่ มีมาแต่สมัยใด สมัยพุทธเจ้าของเฮายังมีพระชนม์อยู่บ่ หรือว่าพระพุทธเจ้าปรินิพพานแล้วจั่งมีบุญอุทิศนี่ เอาให้สองคำถาม พระพุทธเจ้าปรินิพพานแล้วจั่งมีเนาะ ฮะ แม่ออกเด้สา ฮะ แม่ออกว่ามีมาแต่สมัยใด ฮะ บ่ มีมาแต่สมัยใด แม่ออกว่า เอานั่งในนี่แม่ย่า ผู้เฒ่าเข้าวัดเข้าวาโดนก่อนลูกก่อนหลาน คือสิเข้าใจธรรมะ ฮะ มีมาแต่สมัยใด เอา พระพุทธเจ้ายังมีพระชนม์อยู่บ่ หรือว่าพระพุทธเจ้าปรินิพพานแล้วจั่งเฮ็ดบุญอันนี้ฮะ ฮะ โอ้ ยังมีพระชนม์อยู่ ถูกต้อง บุญอันนี้บ่แม่นว่าเฮาก็เฮ็ดมื้อวานมื้อซืน เฮ็ดมาแต่พระพุทธเจ้ายังมีพระชนม์ชีพอยู่ นั่งในนี่นี่ผู้ใดฮู้จักพระพุทธเจ้า การฮู้จักพระพุทธเจ้านี่ ฮู้จักอยู่สองอย่างเด้อแม่ออก มื้อนี้มาเฮียนฮู้ มาศึกษา มีอยู่สองอย่าง หนึ่ง ฮู้จักพระพุทธเจ้าโดยพระชาติ สอง ฮู้จักพระพุทธเจ้าโดยพระคุณ คือคุณของพุทธเจ้า แม่ออกฮู้บ่โดยพระชาติ พระพุทธเจ้านี่เกิดอยู่เมืองใด เกิดอยู่ไส ชื่อแนวใด ชื่อพ่อชื่อแม่ จั่งใด เอา แม่ย่า เจ้าชายสิทธัตถะนี่เกิดอยู่ไส ฮะ เกิดอยู่บ้านใดแหละ ฮะ เกิดอยู่สวนลุมพินี เมืองหยัง เมืองหยังแหละ เมืองพาราณสี อ้าว แม่ย่า ผู้อื่นได้เมืองหยังซะ ฮะ เกิดอยู่ชายแดน ระหว่างลุมพินีกับเทวคหะ เมืองชายแดน ประสูติออกมาได้จักมื้อ เพิ่นตั้งชื่อ ขนานนาม ฮะ 7 มื้อแม่เพิ่นสวรรคต 7 มื้อนางแม่เพิ่นตาย 5 มื้อเขาตั้งชื่อ 7 มื้อแล้วแม่เพิ่นตาย ชื่อเพิ่นแนวใดเขาตั้งให้อะ ชื่อว่าแนวใด ผู้ใดฮู้ ฮะ เจ้าชายสิทธัตถะ ชื่อพ่อเพิ่นแนวใด ชื่อพ่อเพิ่น ฮะ พญานาคอันคำชะโนดบ่อะนะ ฮะ บ่แม่นไปฆ่าพญานาคดุบ่ แม่ย่ามันเลยติดในใจ ฮะ เอา แม่ย่าว่าแนวใด แม่ย่านั่งทางหน้านี่ สุทโธทนะ แม่เพิ่นเด้ สิริมหามายา เด้อ พระพุทธเจ้าชายสิทธัตถะออกบวชอายุจักปี จักปี 16 ก็แต่งงาน 16 แต่งงาน ได้ลูกผู้หนึ่งชื่อว่าแนวใด ชื่อแนวใดลูกเพิ่น ฮะ ฮะ ชื่อราหุล มเหสีของเพิ่นชื่อแนวใด ฮะ มเหสีเมียเพิ่น เว้าง่ายๆ ชื่อแนวใด พิมพายโสธรา พิมพายโสธรา เพิ่นออกบวชอายุจักปี ออกผนวช 26 ผู้อื่นได้ซาวเท่าใด อยู่ใน 20 นี่แหละ ฮะ แน่ อันนี้บ่ว่าเข้าวัดเข้าวาตลอด ฮะ 29 ปี ออกบวช 6 ปีจึงได้ตรัสรู้อนุตตรสัมมาสัมโพธิญาณ เพิ่นตรัสรู้อายุจักปีแม่ออก ออกบวช 29 ออกบวช 6 ปี 35 ปี พระพุทธเจ้าของเฮาเผยแผ่ประกาศพระศาสนาจักปีจึงเสด็จดับขันธปรินิพพาน 45 ปี ตลอดถึงฮู้จักพระชาติ ฮู้ว่าพุทธเจ้าตั้งความปรารถนาหยัง เป็นหยังจึงได้มาเป็นพุทธเจ้า บำเพ็ญบารมีหยังมา อันนี้เขาเอิ้นว่าฮู้จักพระพุทธเจ้าโดยพระชาติ แม่ออกมาฟังเทศน์มื้อนี้ มาร่วมงานบุญมื้อนี้ กลับเมือเว้าให้ลูกให้หลานฟังก็ให้มันถูกเด้อ พระพุทธเจ้าแนวใดเป็นแนวใด เอาให้มันถูก ศรีสุทโธนี่บ่แม่นเด้ พญานาคเด้อันนะ อันนี้ฮู้จักพระพุทธเจ้าโดยพระชาติ มื้อนี้ฮู้จักพระพุทธเจ้าโดยพระคุณเด้ แม่ออกฮู้จักบ่ คุณของพระพุทธเจ้า มีจักประการ คุณของพระพุทธเจ้า โดยย่อเด้นี่ แท้จริงคุณของพระพุทธเจ้านี่บ่มีประมาณ คำว่าบ่มีประมาณหลาย แต่ว่าเพิ่นก็ย่อลงมา คุณพระพุทธเจ้ามีจักประการแม่ออก เอ้า ผู้ใดฮู้จักนั่งในนี้ แม่ย่าว่าแนวใด คุณของพระพุทธเจ้ามีจักประการ ว่าบ่ฮู้จัก ฮะ บ่เคยสาธยาย บ่เคยท่องบ่ ฮะ คุณของพระพุทธเจ้า เอิ้นว่าพุทธคุณหั้นเด้ มีจักประการ มีเก้าประการ ที่เฮาสูตรว่า อิติปิโสภะคะวา อะระหังสัมมาสัมพุทโธ หั่นเด้ พุทธเจ้าเป็นผู้ไกล เป็นผู้ตรัสรู้ชอบได้ทั้งพระองค์เอง เป็นผู้ไกลจากกิเลส ที่เฮาไหว้พระทุกมื้อทุกมื้อหั่นนะ อิติปิโสภะคะวา อะระหังสัมมา หั่นเด้ แต่ละบทแต่ละวรรคแต่ละวรรคอะ นั่นแหละคุณของพุทธเจ้ามีอยู่เก้าประการ อันนี้ฮู้จักโดยพระคุณได้นี่ เด้อ มานี่ย้อนกลับไปบุญอุทิศ หรือว่าอุทิศบุญมีอยู่สองคำ หนึ่งบุญ สองอุทิศ อุทิศ บุญนี่คือหยังแม่ออก ฮะ บุญแปลว่าหยังบุญ บุญคือความดี ผู้อื่นเด้ ก็ถืกอยู่ แปลตามโต แปลว่าแนวใด บุญคือหยังบุญ ฮะ ความดีความสุข ความสุขเนาะ เอาฟัง บุญแปลตามโต แปลว่าเครื่องชำระ ได้บุญได้ บุญแปลว่าเครื่องชำระสะสางล้าง สิ่งที่สกปรกให้มันสะอาด แม่นหยังสกปรก แม่ออกว่า ฮะ เฮาสกปรกนี่ คันร่างกายสกปรก แม่นบ่ มือเปื้อน ขาเปื้อน แข้งขาเปื้อน กระต้นกระโตเปื้อน เฮากะล้างออก หัวเปื้อนกะสระออก แม่นละวะ ได้ แม่นหยังเปื้อนบัดนี้ สามอย่างนี่แหละเปื้อน เปื้อนเป็นเหตุหยังจั่งเปื้อน เพราะว่าไปเกือกกลัวสิ่งที่เป็นบาปเป็นอกุศลมันเลยเปื้อน คือเฮานี่แหละย่างไปนี่แม่ออก แล้วไปเหยียบขี้ไก่ซะ ขี้ไก่ พอขี้ไก่โป สมมุติมันผัดเหนียวขี้ไก่โป ฮู้จักบ่ขี้ไก่โป คนในเมืองนี่ฮู้จักบ่แหละ เหยียบเป็นอันใด มันเหนียว ล้างออกก็ยังบ่อยากออก ล้างออกถูตูดตูดตูด ก็ยังเอามือมาป้ายอีกได้ มาดมเบิ่งว่ามันออกแล้วบ่ เพราะยังมันเหนียว มันติดคักอีหลี มันติดคัก สิว่าแนวใด ต้องล้างออกแม่นละวะ มันจั่งสะอาด บุญกะบุญแปลว่าเครื่องชำระสะสาง ล้างหยังออก ล้างกาย ล้างวาจา ล้างใจ นี่ ล้างออก กายผู้ใดมักฆ่าสัตว์ มักลักทรัพย์ มักประพฤติผิดในกาม มักดื่ม มักเสพของมึนเมา อันนี้แสดงว่ากายเปื้อน กายบ่สะอาด มักฆ่าสัตว์ เห็นมดเห็นแมงบ่ได้ มักฆ่าโลด ใกล้หน้าบ่ได้นะ ตีนยองโลด ลางเทื่อก็ได้ ลางเทื่อมันยังบ่ได้ขบ มันยังบ่ได้กัด หาแนวมาเฮ็ดใส่มันแหละ ลางเทื่อก็ได้ เห็นหยังก็มีแต่อยากฆ่า อยากเบียดเบียน อยากทำลาย อยากทำฮ้าย อันนี้เขาเอิ้นว่ากายบ่ดีได้ กายมักฆ่าได้ แม่ออกเอ้ย นั่งในนี่มักอยู่บ่ฆ่า บ่ฆ่าก็มักเบียดเบียน มักทำลาย มักทำฮ้ายมัน ก็คือกันเด้อ นี่มักฆ่า มักทำลาย กายผู้ใดมักลัก อันนี้มันลัก มักลักนี่แหละ ลางเทื่อเห็นเงินเหี่ย ตกเหี่ยเสียหาย ลางเทื่อก็แนมหน้าแนมหลังบ่เห็น จับใส่ถุงเจ้าของ แสดงว่าจับบาปมาเข้าถุงแล้ว แสดงว่าขี้ไก่โปติดแล้วเด้ฮะ เริ่มเปื้อนเลย นี่แหละ ตลอดถึงบุคคลประพฤติผิดในกาม ตลอดถึงสายตา เห็นคนอื่นบ่ได้ เห็นผู้บ่าวบ่ได้ เห็นผู้บ่าวน้อยบ่ได้ แนม โอ้ คือหล่อแท้ คืออันนั้นแท้ นั่งในนี่เคยบ่แม่ออก นอกใจผัว โอ้ ผู้ใดคือมาหล่อแท้ คือสิดีกว่าผัวกูแท้ ว่าสิว่า เคยบ่นั่งในนี่ มักผู้บ่าว เคยอยู่บ่แหละ ฮะ บ่แล้วที่ผ่านมาแล้ว แต่มื้อเอาผัว ฮะ กายผู้ใดมักกินมักดื่มของมึนเมา อันนี้เขาเอิ้นว่ากายเปื้อนเด้อ สอง วาจาเปื้อน บัดนี้ วาจานี่ มันอยู่ทางใน คันวาจาผู้ใดมักเว้าเสียดสี มักติฉินนินทาใส่ร้ายป้ายสี เฮ็ดแนวใดบัดนี้ กล่าวโทษ กล่าวนั่นกล่าวนี่ใส่หมู่ เฮ็ดแนวใดจึงสิล้างวาจาได้ ญาติโยมว่าเฮ็ดได้สิล้างได้ไม่ออก กะอาศัยขอขมาลาโทษ สมมุติด่าผู้นั้นด่าผู้นี้ ติฉินนินทาผู้นี้ อันนี้ไปขอขมาได้อยู่ แต่ว่าใจนี่ติ บัดนี้คิดอิจฉา คิดพยาบาท คิดเบียดเบียน แม่นบ่ คิดละโมบโลภมาก คิดไปทั่วทีปทั่วแดน เฮ็ดแนวใดจั่งสิล้างใจได้บัดนี้ เอ้า สิเอาหยังมาล้าง เอาบุญนี่แหละ เอาบุญ บุญแปลว่าเครื่องชำระล้างกิเลสให้ออกไปจากจิตใจ เฮานี่มีกิเลสตัณหาอยู่ในจิตในใจนี่ แต่ละมื้อนี่คิดซังผู้นั้น คิดเคียดผู้นี้ คิดอาฆาต คิดพยาบาท ยังบ่ได้ลืม บางคน 10 ปี 20 ปี ยังคิดเห็นหน้าเขาอยู่ ลืมบ่ได้ คันว่าฟังเทศน์มื้อนี้แหละ ลืมเขาสาเด้อ อย่าคิดฮอดเขาหลาย ลืมเขาสาไม่ออก หรือว่ายังสิคิดฮอดเขาอยู่บ่ ฮะ ลืมเด้อมื้อนี้เด้อ ลืมหยัง ลืมความบ่ดีหั่นแหละ พี้มาคิดฮอดพระพี้ แต่บ่แม่นคิดฮอดอาตมาเด้ คิดฮอดพระรัตนตรัยพี้เด้ ฟังเทศน์ฟังธรรมมื้อนี้ ให้ใจดี ให้ใจงาม อันนี้เขาเอิ้นว่าบุญ ได้บุญแปลว่าเครื่องชำระสะสางล้าง ล้างกิเลสตัณหาออก และเติมสิ่งที่มันขาดฮะ คือคุณงามความดีบุญกุศลเข้าไป คันบ่ชำระ คันบ่ล้าง มันบ่มีที่วาง คือเฮาไว้เครื่องไว้ของเนี่ย ในเฮือนในห้องนี่แมว สมมุติว่ามันเต็มเนาะ มันเอาหยังเข้าไปบ่ได้เลย มันเต็มเลย แม่นบ่ เฮ็ดให้สิเอาของใหม่เข้าไปได้ มันต้องล้าง มันต้องชำระ มันต้องจัด มันต้องแจง มันต้องเคลียร์ สะสางนั่นแหละออกไป นี่ อันนี้คือกัน เมื่อเฮาสะสางสิ่งที่มันบ่ดีออกไปจากกายวาจาใจแล้ว เติมความดีเข้าไป คือเติมบุญนี่ เติมบุญได้มื้อนี้ได้เด้อ อันนี้เขาเอิ้นว่าบุญ เมื่อเฮามีบุญแล้ว เฮาจั่งสิหยิบยื่นเอาไปให้คนอื่นได้ คันเฮาบ่มีบุญนี่ ให้คนอื่นบ่ได้เด้ เป็นหยังเฮาจั่งเฮ็ดบุญ เฮาจั่งเฮ็ดบุญ คือกับเฮามีเงินนี่แหละแม่ออก คันเฮามีเงินเนี่ย เฮาสิให้ไผก็ได้แม่นบ่ ให้ลูก ให้หลาน ให้พี่ ให้น้อง ให้ผู้นั้นผู้นี้ได้หมด คือเฮามีข้าวมีน้ำคือกัน คันสมมุติเฮาบ่มีเด้ เอา บ่มีนั่น บ่มีนี่ บ่มีข้าว บ่มีน้ำ คิดเป็นห่วง คิดเป็นใย คิดฮอด คิดถึงผู้นั้นผู้นี้ มันสิให้ได้บ่ เพราะหยัง มันบ่มี นี่ อันนี้เอิ้นว่าบุญเนาะ สอง อุทิศ อุทิศบุญ อุทิศคือหยัง อุทิศ อุทิศคือหยัง เอา แม่ย่า เข้าใจอยู่บ่ว่าอุทิศ อุทิศ เอา เฮ็ดบุญให้ทานตักบาตรหยาดน้ำยามมื้อวันศีลวันพระ ครูบาอาจารย์ไปบิณฑบาต หยาดน้ำอุทิศบุญ หยาดน้ำอุทิศ อุทิศแปลว่าหยัง อุทิศ อุทิศแปลว่า ตั้งใจ จำนง ตรงต่อบุคคลนั้น อุทิศแปลว่าปรารถนา หรือว่าตั้งความปรารถนาในจิตใจ อุทิศมุ่งตรงต่อบุคคลนั้น เขาเอิ้นว่าอุทิศ อุทิศ อุทิศ อุทิศบุญ บุญอุทิศนี่มีมาแต่ไส เป็นหยังอาตมาจึงเกริ่นให้ฟังว่าพุทธเจ้าคือผู้ใด พู้นมีมาแต่สมัยพระพุทธเจ้ายังทรงมีพระชนม์ชีพอยู่ สมัยใด พระพุทธเจ้าของเฮาเนี่ยตรัสรู้อนุตตรสัมมาสัมโพธิญาณ ตรัสรู้อยู่ไส พุทธเจ้าตรัสรู้อยู่ไส อยู่พุทธคยา อยู่เจดีย์พุทธคยาอยู่นี่ หลังจากพระพุทธเจ้าตรัสรู้แล้ว พระพุทธเจ้าเสด็จไปประกาศเผยแผ่พระศาสนา แสดงธรรมโผดปัญจวัคคีย์ทั้งห้า อยู่พู้น อยู่ไสแม่วะ พุทธเจ้าแสดงธรรมกันตบิดอยู่ โผดปัญจวัคคีย์อยู่ไส อยู่เมืองหยัง แม่ออกเว้ากี้นี่ได้เมืองหยังเกาะ เห็นเว้ากี้นี่ เมืองหยังสีนี่ เมืองพาราณสี อยู่ที่ป่าอิสิปตนมฤคทายวัน หลังจากพุทธเจ้าไปโผดปัญจวัคคีย์จำพรรษาอยู่หั่น หลังจากออกพรรษาได้บ่ดน พระพุทธเจ้าก็เสด็จมาเมืองราชคฤห์ มาประกาศพระศาสนาอยู่ที่ราชคฤห์ เมืองราชคฤห์ พอแต่มาเมืองราชคฤห์แล้ว พุทธเจ้ายังบ่มีวัดตอนนั้น ยังบ่มีวัดในพระพุทธศาสนาใด บ่มีวัดวาอาราม พอแต่เป็นจั่งซั้นแล้ว มันมีพระราชาองค์หนึ่ง ปกครองเมืองราชคฤห์ฮะ ชื่อว่า ชื่อแนวใดแม่ออก พระราชานะ พระเจ้าหยัง พระเจ้าพิมพิสาร เห็นพุทธเจ้ามาในเมืองราชคฤห์ มาพักในสวนตาล โอ้ย พระพุทธเจ้านี่บ่มีวัดมีวา ก็เลยว่าเกิดความเลื่อมใสศรัทธา ถวายวัด เป็นวัดแห่งทำอิดในพุทธศาสนา ชื่อว่าวัดหยัง เชตวัน ผู้อื่นเด้ ฮะ มันมีหลายวัดเนาะ มันก็ต้องถามต่อไปแหล้วเนาะ ลางเทื่อผู้มีความคิดต่างเด้จ้ะ เอา แม่ออกว่าวัดเชตวัน ผู้อื่นเด้วัดหยัง แต่ว่าลงวันคือกัน วัดหยัง วัดเวฬุวันเด้อ วัดแห่งทำอิดในพระพุทธศาสนา ชื่อว่าวัดเวฬุวัน พระเจ้าพิมพิสารเป็นผู้ถวายและก็สร้างถวายพระพุทธเจ้า ในขณะที่พระเจ้าพิมพิสารสร้างถวาย มันมีญาติของพระเจ้าพิมพิสาร พู้นญาติของเพิ่นนี่ตกนรกหมกไหม้ แต่สมัยพู้นพระปทุมมุตตะพู้นบ่ สมัยพุ้นแหละ สมัยก่อนๆ แต่พุทธเจ้าองค์ก่อนๆ พู้น ตกนรกแม่ออก เป็นเปรต ขอเปรตอันนี้นี่ รอถ่าส่วนบุญนำพระเจ้าพิมพิสารได้ รอถ่าจนมาฮอดพระพุทธเจ้า สมัยพุทธเจ้าของเฮานี่ พระพุทธเจ้าสมณะโคดมนี่ พระเจ้าพิมพิสารสร้างวัดถวาย เปรตตัวนั้นแหละฮู้ว่า โอ้ย ญาติของเฮานี่ได้เฮ็ดบุญใหญ่ ได้ทำบุญใหญ่ เพราะฉะนั้นสิไปขอส่วนบุญก่อน แต่ปรากฏว่าในขณะที่ถวายหยาดน้ำฮะ พระเจ้าพิมพิสารผัดบ่ได้อุทิศให้ เปรตอันนั้นก็ท้าว่า เอ้า ถวายตอนเช้าเนาะ ตอนเพลบ่ สิหยาดน้ำให้ สิอุทิศให้ ก็ถ่าตอนเพลก็ยังบ่พ้อ โอ้ คือสิแม่นตอนบ่ายๆ ตอนบ่ายก็ยังบ่เห็นอีก ตอนแลงอีกเด้ ยังบ่เห็นอีก ในเมื่อบ่เห็น เมื่อยถ่าเมื่อยรอ เปรตอันนั้นเลยมานิมิต ก็สิว่าแล้วมาหลอก มาหลอกนั่นแหละ มานิมิต กลางคืน นอนกลางคืน เปรตอันนั้นละมา พวกเปรตครับ เป็นพี่น้อง มาหาพระเจ้าพิมพิสาร ก็จะบอกมาเข้าความฝันก็แม่น คล้ายๆ ว่าเอิ้นนี่แหละ เอิ้น พระเจ้าพิมพิสาร พระเจ้าพิมพิสาร จังซี้นะ ขอส่วนบุญแหน่ ขอส่วนบุญแหน่ อันนี้อาตมาเติมเอาเองเด้อ อันนี้เด้อ ก็สิประมาณนั้นแหละแม่ออก พอแต่เป็นจังซี้ ตื่นเช้ามาพระเจ้าพิมพิสารเลยเอาความฝันนี่ไปกราบทูลถามพระพุทธเจ้า ว่าข้าน้อยฝันจังซี้นี่สิมีเหตุร้ายหยังน้อ สิเป็นหยังต่อชีวิตบ่ ต่อราชบัลลังก์บ่ พระพุทธเจ้าตรัสว่า โอ้ย บ่ได้เป็นหยัง มหาบพิตร นั่นแหละคือพี่น้องเจ้าเป็นเปรต มาขอส่วนบุญ พระเจ้าพระราชานี่ ถวายวัดวานนี่ บ่ได้อุทิศบุญให้ เมื่อบ่ได้อุทิศบุญให้แหละ เขามาขอส่วนบุญ ได้ เฮ็ดแนวใดพี่น้องข้าน้อยจั่งสิได้ ก็ให้พระราชานี่เฮ็ดบุญอุทิศให้ เฮ็ดแนวใดเฮ็ดบุญอุทิศให้ ถวายนี่แหละ ถวายสังฆทาน ถวายปัจจัยสี่ ข้าวบิณฑบาต จีวร เครื่องนุ่งห่ม เสนาสนะ ยารักษาโรค ถวาย พระเจ้าพิมพิสารก็เฮ็ดตามนั้น เมื่อเฮ็ดแล้วก็อุทิศบุญให้ญาติของเจ้าของผู้เป็นเปรตนะ อันนี้เปรต อันนี้เป็นหยังจั่งเป็นเปรต แม่ออก เป็นหยังจั่งเป็นเปรต ลาวกินของสงฆ์ กินของสงฆ์แหละตกนรก เห็นบ่ ฟังเทศน์พระมาลัยฮะ ก่อนสิเทศน์พระเวสนั่นเด้ สันดร พระมาลัย ไปเที่ยวนรก ไปเที่ยวสวรรค์ มื้อหนึ่งไปเที่ยวนรก ไปเห็นแม่ใหญ่ศรี เห็นพ่อใหญ่มี บ้านโพนสวรรค์นี่แหละ อ้าว แม่ใหญ่มี พ่อใหญ่ศรี เจ้าคือเข้าวัดฟังธรรมอยู่ เป็นหยังจั่งได้มาอยู่นี้ โอ้ย ข้าน้อยลงไปวัดก็ไปเว้าพื้นคน ไปจ่มให้ผู้นั้น จ่มให้ผู้นี้ ดีบ่ดีข้าน้อยก็เว้าพื้นพระเด้ ข้าน้อยจั่งมาอยู่นี้ แล้ว อันนี้อาตมาแต่งเอาเด้อ อันนี้เด้อ ที่ว่านั่นไหน เราไปเว้าพื้นพระ เว้าขวัญพระ แล้วเว้าพื้นผู้นั้นพื้นผู้นี้ ลงวัดอยู่แต่ว่าเฮ็ดแนวบ่ดีหั่นนะ ลงมาวัดแต่ลงมาผิดกัน มาเถียงกัน มาญาติขนมกัน ผู้นั้นได้หน่อย ผู้นี้ได้หลาย วันศีลวันพระ โอ้ย ก็เลยว่าตกนรกเราฮะ นี่ว่าไง ญาติของพระเจ้าพิมพิสารก็พู้นตกนรก สมัยพระพุทธเจ้าปทุมมุตตะพุ้น หลายๆ เด้ พอแต่พระเจ้าพิมพิสารอุทิศให้ เปรตเหล่านั้นได้ฮับส่วนบุญไปออก ร่างกายอุดมสมบูรณ์ จากที่จะจ้อยกระตุ้ยพีดีงาม จากที่บ่มีเสื้อผ้าอาภรณ์ใส่ หลังจากเฮ็ดบุญแล้ว บุญมันสำเร็จ มีเสื้อผ้าอาภรณ์ จากที่ตกทุกข์ได้ยากลำบาก กะพ้นจากความทุกข์หั่น เฮาทั้งหลายจึงถือคตินี่ว่า บุคคลที่ล้มหายตายจาก เฮาก็บ่ฮู้ว่าเขาไปไส เพราะว่าตอนอยู่ในโลกนี่ มันเฮ็ดอยู่สองอย่าง หนึ่ง เฮ็ดบุญ สอง เฮ็ดบาป แม่ออกนั่งในนี่นี่ พอที่จะประเมินเจ้าของได้บ่ ตั้งแต่เกิดมาเป็นคนนี่จำความได้ เฮ็ดบุญกับเฮ็ดบาปตัวใดหลาย แม่ออกว่า ฮะ เอาลองเว้าดูแม่ออก อย่าตั๋วพระเด้ มีแต่พระได้นั่งอยู่นี่ได้ เอาแม่ออกว่าเฮ็ดบุญกับเฮ็ดบาปนี่ตัวใดหลาย เอา ตั้งแต่เกิดมาจำความได้ เอา หรือว่าคันว่ามันลืมเนาะ เอาจักปีนี่ซะแม่ออก เริ่มแต่เดือน 1 วันที่ 1 บ่แม่นบอกเลขเด้ ฮอดมื้อนี้นี่ เฮ็ดบุญกับเฮ็ดบาป แม่ออกเฮ็ดตัวใดหลาย เฮ็ดบุญเนาะ มั่นใจเนาะ ว้าเนาะ เว้าด้วยความมั่นใจเด้อ ฮะ อย่าตั๋วเด้แม่ออก มัน แม่ออกนะว่าเฮ็ดบุญหลายกว่าเฮ็ดบาป เอาแม่ออกผู้อื่นเด้ เฮ็ดบาปกับเฮ็ดบุญตัวใดหลาย หรือว่าส่ำกันบ่ ฮะ เอาเว้าดูซะ อันผู้บ่เว้านี่ หมายความว่าแนวใด ผู้บ่เว้านี่ เฮ็ดส่ำกันบ่ แม่ออกว่าเฮ็ดบุญหลายกว่าเฮ็ดบาปเนาะ โอ้ แต่จำความได้พู้นแหล้ว บ่ได้ฆ่าสัตว์ตัดชีวิต บ่ได้เว้าพื้นนินทาคนบ่ เคยบ่เว้าพื้นคน แม่ออกนั่งในนี่ ฮะ แน่ แสดงว่าบาปนี่ก็ ฮะ บ่แล้ว คันเว้าพื้นมันก็บ่ได้เว้าความดีแหละ มีบ่เว้าพื้นผัวเจ้าของ กะเทยบ่เว้าพื้นผัวเจ้าของ ฮะ โอ้ ดีแล้วที่อาตมาบ่สิกนี่ซะ เดี๋ยวจั่งไปเว้าพื้นเขา บัดตอนล้มใหม่ๆ หั่นนะ แม่ออกลืมแล้ว สิฮ้ายผัวก็คิดเด้อ คือตอนมักกันใหม่ๆ เว้าแนวใด เว้าคักแท้ๆ สิว่าแนวใด โอ้ย คันบ่ดี ไผสิไปเอาเจ้า จั่งนั้นจั่งซี้ เอาแล้วพอเว้าพื้นเขา จ่มให้เขา เคยบ่จ่มให้ลูกให้ผัวนี่ นี่ ฮ้ายลูกฮ้ายผัว ฮะ เออ แน่ ตกลงว่าเฮ็ดบุญกับเฮ็ดบาปนี่ ตัวใดมันหลายสามื้อนี้ ฮะ อันเป็นตาจ่มเนาะ นี่แหละ คนเฮาเวลาตายนี่ เฮาบ่ฮู้แม่ออก เพราะว่าเฮาทำ เฮาเฮ็ดอยู่สองอย่าง คันเฮ็ดบุญก็ไปสู่สุคติ บ่ต้องเฮ็ดบุญอุทิศให้ก็ได้ คันคนมีบุญแล้ว อย่างเช่น พระอริยบุคคล พระอริยบุคคล โสดา สกิทา อนา พระอรหันต์นี่บ่เว้าถึง บ่ต้องเฮ็ดบุญอุทิศให้ก็ได้ ก็สิเว้าแล้ว เพิ่นก็ไปสู่สุคติอยู่แล้ว แต่ว่าเฮ็ดให้ก็บ่เป็นหยัง เฮ็ดเฮาก็ได้บุญ แต่ว่ามื้อนี้ คนที่ล้มหายตายจาก เฮ็ดบาปหลายกว่าบุญนี่ติ อยู่ในโลกนี่ก็มักฆ่าสัตว์ ลักทรัพย์ ประพฤติผิดในกาม มักเว้าตั๋วเว้าส่อเสียด มักดื่ม มักเสพของมึนเมา มักเล่นการพนัน มักซื้อเลข มักเล่นไพ่ คันไผมักจั่งซี้ แสดงว่าเฮ็ดบาปเด้นี่ สิไปทางใด เอา ไปสู่ทุกขติ ไปสู่นรก เปรต อสุรกาย นี่แหละ เฮาทั้งหลายนี่บ่ฮู้ว่าเฮ็ด เฮาทั้งหลายนี่บ่ฮู้ว่าบุคคลล้มหายตายจากสิไปทางใด ด้วยความเป็นห่วงเป็นใย เฮานี่แหละอุทิศให้ เมื่ออุทิศ คันว่าเขาอยู่ในสถานะที่จะฮับส่วนบุญได้ เขาก็จะฮับ คันว่าเขาอยู่ในสถานะที่ฮับบ่ได้ ไปเกิดแล้ว บรรลุธรรมแล้ว เป็นพระอรหันต์แล้ว เข้าสู่นิพพานแล้ว สมมุติ ไผได้ เฮานี่แหละได้ เฮาเฮ็ด เฮาก็ได้นี่แหละ มันบ่ได้สูญเสียไปทางใด บุญกุศล บ่แม่นเฮาเฮ็ดให้พ่อให้แม่ พ่อแม่เฮาบ่ได้แล้ว มันสิสูญเปล่า มันสิบ่เกิดประโยชน์หยัง บ่แม่น คันเขาบ่ได้ฮับ เฮานี่แหละสิได้เอง เด้อ เฮาจั่งสิได้บุญ เพราะฉะนั้น เฮาทั้งหลายอยู่ในโลกนี่ ยังมีชีวิตอยู่นี่ อย่าประมาท พระพุทธเจ้าสอน ให้เฮ็ดบุญ ให้เฮ็ดกุศล เฮ็ดคุณงามความดี เมื่อล้มหายตายจาก สิเอาบุญเอากุศลนี่แหละ นำติดโตไปได้เด้อ เอา เว้ามา แสดงธรรมมาก็สมควรแก่เวลา ข้าน้อยอาตมาภาพขออ้างอิงเอาอำนาจคุณพระศรีรัตนตรัย บุญกุศลคุณงามความดีที่เฮาทั้งหลายได้เฮ็ดได้สั่งสมอบรมมา จงมาหลอมรวมเป็นเดชะพลปัจจัยอุปนิสัยนำส่ง ให้เฮาทั้งหลายจงมีแต่ความสุขความเจริญ การคงรุ่งเรืองในชีวิต ทุกท่านทุกคนด้วยเทอญ